소리가 다르대. 좋은 구리와 청동제 구리에 따라서 여기서부터 한번 눌러보자. 여기서부터 해보자. 5%부터 해봐. 여기서부터 5%. 주성량 5%의 종소리. 그 다음에 12%. 12%. 좀 더 커졌다. 그 다음에 요거 20%. 그 다음에 20%. 오, 이 소리. 그 다음에 여기 황동. 구리 아연 플러스 된 황동. 좀 더 깨끗한 것 같은데 소리가? 요거 그 다음에 이거 청동. 저도 깨끗한 것 같은 소리가. 그 다음에 요거 마지막 백동. 니켈. 소리가 어때? 다 좋은데? 여기 다 괜찮아? 소리가 되게 독특하다.